운동을 시작합니다. 운동을 일시 중단합니다. 운동을 다시 시작합니다. 운동을 일시 중단합니다. 합수고까지 운동을 다시 시작합니다. 배감 신성계곡. 운동을 일시 중단합니다. 여기 주차장에서 용소 합수고까지 약 6km 3시간 거리네요. 운동을 다시 시작합니다. 딱 빼갔다 오면 1시간 되겠네. 아휴, 날씨 너무 좋다. 좋다. 운동을 일시 중단합니다. 하늘 보소. 아유, 운동을 다시 시작합니다. 어제 또 술을 많이 마셔가지고 아무도 없어가지고 막 춤추고 놀고, 새벽엔 또 화장실 마려워가지고 화장실 간다고 또 깨고, 그리고 일출 보고, 그리고 또 자고. 비 온 다음이라 물도 많고. 뭐야 이거, 벌써 갈림길이야? 출렁다리, 징검다리. 이거 또 운동을 일시 중단합니다. 어디로 가야 돼? 운동을 다시 시작합니다. 이쪽으로 하는 게 맞을 것 같으네. 포장된 계곡 쪽으로. 맞네. 와, 멋지다. 이렇게 멋졌어? 야, 씨. 야. 절로 올라가서 이렇게 출렁다리로 가라는 거였구나. 그래? 뭐 여기도 멋진걸? 야. 야야야, 왜 나를 안 따라오냐? 운동을 일시 중단합니다. 멋지다. 이거 뭐 입구부터 이렇게 멋져? 입구면 멋지나? 운동을 다시 시작합니다. 여기까지만 딱 포장돼 있구나. 오늘 컨디션은 이거, 야, 작년 겨울에 와가지고 추워가지고 그냥 간 적이 있는데, 지금 너무 좋네. 공기가 막, 와, 이거 뭐 출렁다리 또 이거 안 볼 수 없지? 그래도 우와, 야야야야야,
와, 여기서 보는 경관 또 죽이네. 운동을 일시 중단합니다. 조금 내려. 네. 야, 운동을 다시 시작합니다. 이런 멋진 곳이었어. 아이고야. 야, 안 와봤으면 어쩔 뻔했어. 이렇게. 예. 야. 야. 뭐 아직까진 코스가 좋아. 뭐 이 정도면 뜰만하지. 이거 또 뭐 갈림길이야. 여기도 있고 여기도 있고. 설마 벌써부터 산하겠어? 이쪽으로 가겠지? 계곡 따라가면 맞겠지 뭐. 아, 길 멋지다. 공기도 좋고. 와, 그냥 계속 이런 길이었으면. 하면서 봐. 계곡 쪽은 또 저긴데 길이 이길 뿐이 없었는데. 에이씨. 운동을 일시 중단합니다. 아, 맞구나. 그래, 좋은 길로 가면 맞아. 근데 운동을 다시 시작합니다. 길도 너무 좋고 경치, 와, 비 온 다음이라 그런가 물도 너무 맑고. 야, 끝내준다. 오늘은 런닝화를 신지 않고 워킹화를 신었습니다. 그래서 쿠션이 조금 안 좋아. 또 요즘 뱀 나오는 시기라 발목 안 벌리려고 뭐 또 댔고 각반. 그래서 오늘 신발이, 운동을 일시 중단합니다. 야, 경치 이거 뭐니 이거. 운동을 다시 시작합니다. 너무 멋진걸. 뭐 계속 계곡 따라 요런 길이면 너무 좋잖아. 와, 여기는 이제 요렇게 걸 수 있게 길을 만들어 놓은 거고, 저긴 자연석 같고. 자연석이든 뭐든 너무 멋지다. 운동을 일시 중단합니다. 아이고야. 운동을 다시 시작합니다. 역시 뛰는 다음날은 좀 술 좀 빨리 먹고 일찍 잤어야 되는데, 어제도 일찍 자긴 잔 것 같은데 1시쯤인가? 1시 좀 넘었나? 2시쯤 잤구나. 근데 한 5시 반쯤 깨가지고 화장실 가는 바람에 배 아파가지고. 이거 뭐 경치 구경하다가 오늘, 입구서부터 압도적이네. 운동을 일시 중단합니다.
여기가 광산이 있던 지역이라는데, 와, 잘 해놨다. 저기다가 또 다 또 그림을 그렸어. 야, 조금 안 어울리긴 하는데 위에 내려오는 저 돌들 막으려고 해놓은 것 같은데, 그래 뭐 세멘트보단 그림이 낫지. 야, 이 경치 뭐니. 그리고 이 길이 이게 너무 좋은 것 같은데. 뭐 총 6km니까 왔다 갔다 하면 12km, 시간은 뭐 1시간 조금 넘겠네요. 예. 어쨌든 뭐 너무 좋아. 운동을 일시 중단합니다. 야, 운동을 다시 시작합니다. 언제까지 이렇게 길이 좋을 건가? 아유, 요즘 또 시간 봄에 분 30초. 뭐야? 거리 1km. 평균 속도입니다. 킬로미터당 8분 27초. 벌써 1km 뛰었어? 운동을 일시 중단합니다. 야, 총 6km 중에 벌써 운동을 다시 시작합니다. 이렇게 벤치도 잘 해놨어. 야, 경치 죽인다. 야, 이제 큰 길은 여기가 끝이네. 여기서부터는 이제 작은 길, 돌에 걸려 넘어지지 않게 조심하고. 요즘 뭐 벌도 나왔고 뱀도 나왔고, 조심해야 돼. 여기서부터 이제 계곡 옆으로 이렇게 길을 만들어 놨네. 저기 덕구온천 그 옆에 덕구계곡. 잘 해놨다. 야, 어제 술 먹은 게 벌써 영향이 있나? 벌써 땀이 하야 뭐 1km 뛰었으니까. 야, 역시 계곡은 비 온 다음에 와야 돼. 물소리 죽인다. 여기 난간은 뛰면 위험하니까 일단 최대한 안전하게 걷고, 난간이 가끔 가다가 썩은 데가 있어. 썩은 데 잘못 밟으면 발이 푹 들어가. 그러니까 조심해야 됩니다. 길이 아까 입구만 좋네. 계속 뛸 코스는 아니야. 와, 이렇게 계곡 옆으로 멋지게 길을 만들어 놨네. 와, 이게 뭔 일이다 이게. 멋지다. 일단 계속 이렇게 난간이 이어질 건가? 이쪽으로도 좀 뛰어볼까? 그래도 난간이 많이 사갔다. 야, 이게 전부 칠해줘야 되는데 난간 만드는 지 얼마 안 됐나? 야, 그래도 뛰지는 못해도 빠른 걸음으로 걷자. 이게 1시간에 주파가 힘들 것 같은데 6km 길이 이러면. 와,
와, 잘 해놨다. 여기 안 와봤으면 어쩔 뻔했어. 운동을 다시 시작합니다. 어우, 여기 이거 1시간 내에 왕복 못 하겠는데? 길이 뭐 이러니. 멋지다. 그냥 뛰는 거 별로 안 좋아하고 걷는 거 좋아하시는 분들한테 딱 좋은 코스네. 뛰기에는 좀 무리다. 야, 신발 오늘 선택 잘했네. 트레킹화로 런닝화가 아니고 아주 뭐 바닥이 딱 좋아. 신발. 길이 쉽지는 않은데 잘 만들어 놨네. 이렇게 올라왔다 내려갔다. 아이고, 올 봄에는 하도 산불이 많이 나가지고 운동을 별로 못 해가지고 지금 체력이 조금 안 좋긴 합니다. 지금 한 일주일 만에 뛰나? 일주일 더 됐나? 야, 물 보소. 운동을 일시 중단합니다. 경치 보소 이거. 야, 운동을 다시 시작합니다. 와. 한마디로 와다 와. 운동을 일시 중단합니다. 너무 멋져. 운동을 다시 시작합니다. 뛰기에는 어쨌든 뛰는 건 아니지만 뛰는 거 비스무리하게 빨리 걷자. 유산소 운동. 길이 딱 한 명 지나갈 정도로. 와, 이런 데도 어떻게 이렇게 길을 해놨을까? 야, 돈 많이 썼다. 그래, 뭐 이런 데다 세금 쓰는 거지 뭐. 어디다 써? 멋지다. 으아. 엄청 험한 데인데 이런 데다 전부 난간을 해놔가지고, 예? 와, 이 경사 보소. 이제 어제 술 먹은 땀이 빵 나네. 술 먹은 땀이 막 나. 아유, 이 계곡만 왔다 갔다 해야지. 이게 배감산 정상까지 가는 건 좀 무리다. 그거는 나중에 시간 있을 때. 저는 별로 등산을 안 좋아합니다. 뛰는 걸 좋아하지. 집이 산이라 산을 맨날 보니까. 근데 계곡은 없어. 멋지다. 여긴 딱 트레킹 코스야. 뛸 수가 없다. 와, 길이 엄청 험할 텐데 이걸 다 이렇게 만들어 놨네. 우와, 끝내준다. 끝내줘. 운동을 일시 중단합니다.
너무 멋져. 운동을 다시 시작합니다. 야, 영이 안 와봤으면 진짜 어쩔 뻔했어. 야, 한마디로 야다야. 코스는 굉장히 험합니다. 예. 좋은 트레킹 하나, 등산 하나를 신고 와야 돼. 여기는 러닝하러 올 곳이 아니었구만. 어우, 잘 선택했네. 아이고. 와, 야, 이거 내려오는 길도 만만치 않겠다. 하기야 뭐 올라가는 거보다 내려오는 거야 덜 힘들지 뭐. 위험하긴 해도 여기 줄이 다 있는데 뭐. 야, 아까 그 입구만 길이 좋았어. 여기는 뛰는 건 둘째치고 걷기도 힘든 코스입니다. 야, 그래도 걷기만 해도 이게 운동이 되네. 숨이 차. 뭐 경사지 올라왔으니까 당연히 숨이 차겠지. 와, 여기는 확실히 등산화 신고 각반 뱀에 안 물리게 이것도 꼭 차야 된다. 여기 코스는 점점 높아지네. 물소리가 희미하게 들려. 아무도 없습니다. 예. 하긴 뭐 연휴도 끝났고 평일날 아이고 어제 주차장에서 술 마시고 음악 듣고 춤추고 혼자서 잘 놀았네. 아이고 뭐 그렇게 해서 스트레스 푸는 거지 뭐. 와, 길이 자 이런 데도 어떻게 여기다 만들 생각을 했을까? 아유, 오늘 또 운동복을 안 갖고 와가지고 이거 겨울옷에 겨울바지. 더워. 근데 아직 바람이 차네요. 땀 식으면 추울 것 같아. 겨울 운동복이 맞을 것 같네. 가자. 빨리 빠른 걸음으로. 와, 꽤 높게 올라왔어. 와, 야, 이런데도 어떻게 이런 길을 만들 생각을 다 했을까? 와, 어마어마해. 응? 엄청난 공사였네 이거. 아주 튼튼하게 잘 만들었어. 밑에 바위에다가 나사를 바른 게 아니라 또 어떻게 저걸 다 여기까지 들고 왔어? 야, 저 밑에 베이스라 그래야 되나? 와, 저 무거울 텐데 이거 어떻게 들고 왔을까? 이게 전부 다 저렇게 베이스에다가 기둥을 박아놨어. 아이고 아파. 씨, 아씨, 벌이냐 벌레냐. 눈 쏠 뻔했네. 어이씨, 아이 벌이야 뭐야 이거. 따가워.
아이씨, 역시 산에는 보안경이 필요해. 눈 잘못 쏘이거나 찔리면 끝장이니까. 앞이 안 보이는데 뭘 해. 아이씨, 방금 뭐지 그거? 야, 여기는 예, 걷기도 힘든 코스다. 걷기도 힘든 코스야. 뛰는 건 둘째치고. 또 벌써 그래도 2km 뛰었어. 아닌데? 2km 안 뛰었는데? 아, 요 시계하고 핸드폰 2개를 틀어놨구나. 아이, 뭐야 이거. 벌이 쏜 거야 뭐야. 벌은 아닌 것 같은데 크기상 벌이 벌써 이 산에 벌이 나오긴 나왔는데, 와, 야, 진짜 여기 트레킹화 잘 신고 왔다. 이게 왕복 3시간 코스니까 이렇게 걷다가는, 그럼 왕복 3시간이 아니라 6km니까 왕복 6시간 아니야. 합수고까지는 가야 되는데 6km, 최소한 6km는 트레킹 해야지. 6km 하고 왔다 갔다 하면은 12km. 그래, 좀 빨리 걷자. 뛰는 것도 아니고 걷는 건데 10km는 해줘야지. 아, 어저께 시간 23분 1초. 거리 2km. 평균 속도입니다. 킬로미터당 11분 28초. 합수고까지 4.3km 남았네. 운동을 일시 중단합니다. 와, 어디로 가야 돼? 아, 일로 가야 되고. 아, 여기가 용소구나. 또 구경을 안 할 수가 없지. 용소, 여기가 유명한 데인데 운동을 다시 시작합니다. 용소라고. 야, 멋지다. 여기도 출렁다리가 있네. 자, 이야, 진짜 막 출렁출렁대. 와, 와, 어디로? 와, 운동을 일시 중단합니다. 와, 어지러. 와, 높기도 높고 다리가 막 출렁대니까 어우, 막 후들리네. 와, 어지러워. 다리가 막 후들후들해. 와, 어째 이렇게 멋진 곳이 있대? 와, 운동을 다시 시작합니다. 끝내준다, 끝내줘. 야, 얼마나 외국만 돌아다닐 줄 알았지. 이런 멋진 곳이 있는지 이제사 이제사. 아이고, 대한민국도 돌아다니려면, 야, 여긴 평지다. 좀 뛰자. 뛰다가 근데 발목 조심해야 돼. 돌 잘못 밟으면 또 삐끗하니까 최대한 안전하게. 야, 이런 골짜기 전화는 되나? 어휴, 그래도 전화가 되네. 위급한 상황에선 전화 걸 수 있네. 와, 여기는 그냥
등산 백 메고 그냥 텐트 들고, 야, 하룻밤 자는 그런 코스네. 아이고, 요즘 계곡에서 뭐 밥 해 먹고 그럴 수 있나? 야, 합수고까지 4.7km. 평지 같으면 그냥 후딱 뛰고 올 텐데. 와, 야, 여기는 난간도 안 해놔가지고 위험하다. 이게 뭐 그렇게 아주 낭떠러지는 아닌데, 까딱하면 좌로 떨어질 수가 있어. 운동을 일시 중단합니다. 계속 천천히 걸으니까 일시 중단하네. 운동이 다시 시작합니다. 조금이라도 빨리 걸어야지. 아, 여긴 또 내리막이야. 와, 진짜 끝내준다, 끝내줘. 아, 그러면 요 안전장치를 용소까지 해놓은 거네. 아, 여기서부터 이제 합수고까지는 사람들이 잘 안 가는가 보지? 아, 그럴 것 같네. 호박소, 도적바위, 한박소, 출렁다리. 어디로 가야 되지? 운동을 일시 중단합니다. 이거 봐라. 출렁다리 400m. 호박소, 도적바위, 출렁바위. 아, 호박소나 도적바위, 한박소 보려면 좌측으로 가고. 아, 여기 너무 좋다, 경치. 야, 저기다 딱 텐트 치고. 아마 나는 출렁다리겠지, 이쪽은? 이쪽은 또 안전장치를 해놨네. 그러니 뭐 여기가 길이지 뭐. 운동을 다시 시작합니다. 빨리. 자. 자. 아. 멋진 계곡이다, 멋진 계곡이야. 물도 한 병 안 들고 왔네. 그냥 뭐 계곡물 먹으면 되지. 근데 이게 카메라 뭐 배터리 떨어질 때까지 찍지 뭐. 야. 운동을 일시 중단합니다. 야. 길이 운동을 다시 시작합니다. 길이 쉽지 않다. 야. 쉽지 않아, 길이. 전혀 뛰는 코스가 아니고 완전 그 트레킹 코스. 트레킹도 아니지. 이 정도면 거의 뭐 등산 수준이지 뭐. 아, 멋지다. 운동을 일시 중단합니다. 너무 멋진 데가 너무 많아. 운동을 다시 시작합니다. 야, 여기가 대감산 38번 지점이네. 구조 요청할 때. 뭐야, 합수곡 4km, 주차장 2km. 여기가 이제 2km 왔네. 야, 열심히 가자. 지금 여기까지 오는데 시간이 얼마나 걸린 거야? 한 15분? 운동을 일시 중단합니다. 15분이야? 얼마야? 운동을 다시 시작합니다. 15분밖에 안 걸릴 리가 없지? 2km 2km에 15분? 조금 있다가 3km째.
야, 진짜 이제 어제 술 먹은 거 땀으로 다 빠졌나? 이제 땀이 조금 덜 나네. 모자 안 쓰고 오길 잘했네. 뭐 다 그늘이라. 근데 장갑은 끼고 왔어야 될 것 같은데 이게 목장갑, 빨간 장갑이락도 우와, 길이 좁아. 야, 이 계곡이 6km 정도 이렇게 펼쳐져 있다는 거는 대단한 거네. 야, 엄청난 계곡이야. 와, 여기는 가을에도 또 와야 되겠다. 단풍 들 때. 너무 멋지다. 봄에 꽃 필 때 왔는데 꽃은 하나도 없네. 뭐 소나무가 이렇게 자랐냐. 밑둥에서 두 가닥이 나왔어. 그러니까 거의 죽을랑 말랑한 걸 살려놨나? 야, 이게 저렇게 소나무가 밑둥에서 두 가닥 올라오는 건 또 희한하네. 야, 이 자연의 이 신비, 이 운동을 일시 중단합니다. 암석에 이게 뿌리가 박혀가지고, 이게 올라간 거 봐. 와, 이 소나무도 멋있고, 양갈래 소나무. 와, 끝내준다. 와, 여기는 진짜 이거 운동을 다시 시작합니다. 난간 설치하기 전에는 완전 이거는 천연 자원이었을 거 아니야. 천연 자연. 야, 예, 또 인간들이 또 이렇게 왔다 갔다 하면서 좀 오염은 되겠지만, 어쨌든 멋지다. 여기는 다행히도 소나무가 많이 없네. 소나무가 많으면 산불이 너무 크게 나가지고. 야, 여기도 멋지다. 여기 그냥 푹 빠져가지고 그냥 한여름에 시원한 수박이나 한박수 도적바위 50m. 요쪽으로 내려가는 거는 한박수는 저울로 내려가 봐야. 야, 운동을 일시 중단합니다. 너무 멋지다. 운동을 다시 시작합니다. 너무 멋져 보여요. 야, 여기도 또 출렁다리가 있어. 야, 이게 연습어. 출렁다리를 건너가야 되네. 여기가 이제 호박소라는 거네. 운동을 일시 중단합니다. 일로 건너가야 되네 이제. 와, 여기 출렁다리는 운동을 다시 시작합니다. 와, 좀 썩은 데가 있어. 와, 이야, 어이구 어지러워. 와, 운동을 일시 중단합니다. 야, 쐐기네.
아이고, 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 야, 이게, 어휴, 사람 많이 건널 때는 위험하겠다. 야, 바람이 잠깐 땀이 식으니까 다시 시작합니다. 약간 한기가 느껴져. 야, 두꺼운 거 이거 잘 입고 왔네. 야, 뭐야, 여기 길이 어디야? 요쪽은 아닐 거고, 요쪽에 표시가 이렇게 돼 있구나. 와, 길이 뭐 장난 아니야. 이건 뭐 등산이지 뭐 이건. 와. 야, 42분 찍었어? 그러면 42분 온 거네 여기까지. 야, 6km 다 못 가겠는 걸.